사이즈만 지네. 그게 아니라 솔직히 동준이가 너무 따뜻하게 쳐다봐요, 사람을. 야, 우리 차갑게 쳐다봤냐? 아, 그쵸. 정말 눈빛 보세요. 얼마나. 동준이. 야, 넘친다. 어이, 동준아. 어이, 너 잘 지냈어? 동준이다. 어이, 동준아. 어이, 너 잘 지냈어? 그냥 하염없이 눈물이 나. 그냥 하염없이. 야, 소민이가 이제야 웃네요. 소민이가 이제야 활짝 웃어요. 이제야 웃네요. 어쩌. 야, 소민이 끝없는 가능성과 매주 싸워. 머리도 넘긴다. 끝없는 가능성과 싸워. 좋다. 좋아해. 뒤에 피난다. 천성이 되죠. 자, 우리 한 분씩 소개를 해드리자면 우리 김동준 씨. 안녕하세요. 야, 이거. 자, 우리 그 2015년, 야, 근데 너무 오래됐네. 5년 만에 출연이에요. 5년 만에 와, 진짜? 신화 선배님들이랑 같이 맞아. 바닷가에서. 신화 선배님이랑 잘생겼다. 왜? 뭐? 아니, 근데 왜요? 계속 잘생겼어. 계속 나한테 잘생겼어. 너 그만해. 그러니까 안 되는 내가 거야. 언제 그랬어? 잘생겼다며. 오디오 들어갔어. 잠깐만, 저기 소민이 자리 바꿔. 안 되겠다. 지호 나와, 가. 아, 왜 싫어? 안 가. 안 가. 그냥 하염없이 눈물이 나. 자, 오케이. 자, 일단 우리 그 동준 씨. 자, 오늘 또 네네. 짝꿍 되고 싶은 분 있어요? 저 있어요. 누구요? 되게 궁금했던 분이 한 분 계세요. 누굽니까? 되게 궁금했던 분이 한 분 계세요. 누굽니까? 누굽니까? 소민 씨. 소민 씨. 야, 큰일 났다. 야, 왜 불을 지져? 방향 잡고. 애 마음에 불을. 방향 잡고 왔어. 야, 얘 왜 이래? 불을 왜 이래? 형, 불을 지져가. 방을 지자고. 방을 지져. 우리 잔인하게 얘기해요. 불을 질러. 어째 아니, 불을 지져가 뭐야? 불을 지져. 왜 불을 지져? 야, 너 괜히 그러지 마. 얘 진짜야. 아, 저도 너무 궁금했어요. 자, 근데 동준 씨, 뭐 남친은 여기 있기 때문에. 아니야. 아니야. 그냥 하염없이 눈물이 나. 오해를 엄청 하더라고. 무슨 쟤도 소리야? 나를 오늘 기대하고 왔다. 기대하고 있습니다. 제 봐요, 제 팀만 안 가져왔지. 지금 휴가 참여하는 누구랑 함께 떠납니다, 오늘. 네, 오늘 떠나요. 제 지금 준비하고 왔어요. 듣고 보니 그러네. 자, 우리 그. 김동준 씨와 짝이 되고 싶은 여성분들은 말씀해 주세요. 영혼까지 팔 지금 표정이야. 표정이 지금 이제. 수줍게 한 분이 손을 아, 그래요? 영혼까지 팔려고 이제. 애교야. 뭐 이렇게 수줍어하면서 그래? 한 장이야, 한 장, 한 장. 한 장밖에 안 붙이는 거야? 그러면 그 이거 남은 하셔도 5장 제가 살게요. 어? 그럼 되는 거 아니에요? 아니요. 여섯 장이요. 6장이요. 5장 누구 거 사시려고 했는데요? 소민 씨. 소민 씨. 아, 뭐야? 야, 너 왜 그래? 그냥 짝꿍에 가서 게임하는 거예요. 야, 그냥 오늘 게임. 이거를 무슨 연애 프로를 만들어요, 이거. 아니, 왜? X면 아니에요. X면 아니야. 야, 오늘 녹화 끝나면 둘이 볼지 평생 볼게 한번 진짜 몰라. 제가 6장 내겠습니다, 그냥. 네. 자, 그러면은 뭐 추가로 혹시 도전하실 분 계세요? 있겠니? 자, 두 분 확정. 네, 6장. 전소민, 김동준 씨 확정이요. 아니, 이러면 어떻게 자연스럽게 오늘 게임을 합니까? 안녕하세요. 아, 맞아, 맞아? 소민아, 정신 차려! 소민아, 정신 차려! 소민아, 정신 차려! 정신 차려! 이거만 하면 돼. 아, 얘네
진짜 소민이는 지금 데이트해, 데이트. 아니, 진짜. 그만해. 소민이 연애하지만 니네. 그게 아니라 특히 동준이가 너무 따뜻하게 쳐다봐요, 사람을. 야, 사람이 쳐다봤냐? 아, 그쵸. 정말 눈빛 보세요. 얼마나 따뜻하게. 아, 진짜 심하네. 아니, 소민 씨, 이건 무슨 맛이죠? 좀, 달콤하고, 약간 좀 느끼한? 그쵸. 그쵸. 네. 아, 저 후식이다. 이거 요플레네. 이거 디저트, 디저트. 그거네. 이거 디저트, 디저트. 그거네. 근데 동준이가 당황하는데 그 얘기 지금 달콤한 느끼해 이거 정말로. 디저트네 디저트. 디저트구나. 디저트네. 후식. 이게 그러니까 이게 메인은 아니야. 아니, 솔직히 말하면 메인이라고 하긴 뭐하지만, 에피타이저나 뭐, 그렇게 나올 수도 있는. 예. 근데 식사 돼요. 식사 되죠. 소민 씨는 이거 누구랑 먹을 때 가장 맛있어요? 소민 씨는 이거 누구랑 먹을 때 가장 맛있어요? 저랑요. 저랑요. 야, 동준아, 얘 마음 흔들지 마. 아, 동준이 못됐다. 동준이 쟤도 동준이 그렇게 안 봤는데 야, 너도 쟤. 꼴값을 잔뜩 떠는구나. 그래, 해봐라. 쟤 진짜. 야, 소민아, 그런 질문 많이 해줄게. 일로 앉아봐. 아니, 뭐, 어떻게. 동준아, 일 좀 하자. 야. 아, 진짜 최악이다. 최악이야. 야 동준이도 잡으면 안 놓는 스타일이구나. 그지? 잠깐만, 여기서 약속을 받았어. 너 오늘 이후로 연락 안 되면 진짜. 동준이가 어떤 애인지 모르는구나. 동준이 오늘 카니발 진짜 빨리 빠져나가겠다. 야, 시간 바로. 가봐. 추격전. 잡아. 오랜만이에요. 안녕하세요. 자, 더 얘기 나누기 전에 사실 두 분이 더 있으세요. 그래서 매번 이렇게 하면 전선미 씨랑 송교 씨가 너무 항상 남자 그래서 아니, 뭐가 그렇게. 아니, 두 분 오셨는데 뭘 또. 자, 그러면 게스트 나머지 두 분 그래요? 모셔보도록 하겠습니다. 와, 이게 얼마만이야. 새로운 얼굴. 반가운 얼굴. 경월이다. 밤이 깊었네. 매일 생각했었다. 눈을 어떻게 해야 될지 모르겠어. 소민아 좋아? 아니요. 소민이 얼굴이 빨개졌네. 아니, 저 가스세븐의 진영 씨도 너무 팬이 됐어요. 컴퓨터 낄 때까지 데이트하기. 아유, 진짜. 아유. 저도 좀 반갑게 해주세요. 진영 씨 왔어. 네, 그때 나왔을 때 엄청. 허닥 사장이 아니야. 야, 소민아, 왜 그래, 너? 자기 창피해야 돼. 진영 씨 창피해야 돼, 지금. 오빠 진짜 좋아해. 가운데로 가요. 그럼 자리 바꿔야지. 뒤에서 계속 자리 바꿔야지. 잘생겼어. 아, 옆으로 와요. 아니, 처음, 근무 두 번째 처음이 이제 진영 씨가 처음 봤을 때 그때 사진 같이 찍을 때. 아니, 뭐 잠깐 오늘 뭐 무슨 지호랑 오늘 무슨 거리 데이트 나왔어요? 아, 왜 이렇게 겹치? 아니, 뭐 하는 거야? 팔짱 끼는 거 처음 봐. 아니, 지호 팔짱 갑자기 왜 끼는 거야? 피하다고 저한테 같이. 아, 일로 끼고 싶은데 절로 끼는 거 아니에요? 형, 뭐 이렇게 조급해? 아유 저 새도 동네 아저씨예요. 손을 들고요, 빼고. 소민 아저씨 라디오하러 가려다가 이런 거 아니에요? 지금 생각하고 있잖아요. 넣을까 뺄까. 라디오 의사? 예. 자, 복지회관 나가, 빨리 복지회관. 2달 배운 한국무용. 자, 그럼 복지회관 한번. 선이 살아야 돼. 살아야 돼. 아니, 굳이 자켓 그냥 입으셔도 되는데. 야 너 그냥 해. 선이 살아야 돼. 선이. 아 뭔 선이 어디? 선이 안 보이는 게 나을 것 같은데. 야, 진혁이가 뭐 받아준다, 야. 야, 지금 소민이 봤어? 진영이가 마이크 해줬대. 아, 나 진짜 너무 싫다, 진짜. 야, 복지회관 2개월 아, 전소민 정말. 아니, 신발까지 벗었네. 양말이 왜 그러니? 발가락이 튀어 나오겠는데? 소민이 발가락에 피 나는 거 아니야? 튀어 나오겠는데 발가락? 매니큐어, 피 매니큐어. 나는 거 아니야? 소민이 발가락에 피 나는 거 아니야? 나오겠는데 발가락? 아, 표정 봐. 아, 진짜 진지해야지. 표정이 진지해야지. 선 나온다. 야, 너 이거 안 손이 그런다. 뭐. 선이 나와. 야, 소민아! 잠깐만 이거? 야, 소민아! 야, 소민아!
겨드랑이에 땀 났어. 겨드랑이에 땀 났어. 나와. 소미야. 소미야. 야! 저기. 너 뭐야? 야, 긴장을 많이 했네. 너 뭐야? 아, 퀴즈 아니야. 끝났어. 내가 잘못 본 거야. 가만 있어. 야, 거짓말했지. 아니, 그게 아니라. 깜짝이야. 소민아. 겨드랑이에. 네가 긴장을 많이 했나 봐. 진영아, 소탈하지? 예, 털털하고. 자, 그만해. 아니, 겨드랑이에 김한장이 붙어 있더라고. 아니, 김이 붙어 있어, 그만해. 겨드랑이에. 나 김밥 먹고 여기 김이 어? 아니, 김도 이런 김이 아니라 그냥. 김밥용 김이야. 그냥. 아니, 김도 이런 김이 아니라 그냥. 김밥용 김이야. 그냥 모콜라의 디자인이라고 생각하면 되잖아. 김밥용 김이래. 그늘이 져서 그래. 겨드랑이에 그늘이 져서. 아, 지금 워터파크 터져가지고. 아니, 나 소민이가 오늘 얼마나 긴장을 하고 있는지. 여기서 보여주네. 배우들한테 좀 어떻게 해. 아이, 배우들아. 아유. 야, 그래도 진영이가 신발 갖다 준다. 야. 야, 매너 있다. 얘기하지 말아줘야 돼. 옆에서 또 그걸 얘기해. 아니 왜 하필 오늘이야? 진영 씨 왔는데 나 진짜 미치겠네 오늘. 네가 옷을 벗었잖아, 그래. 그걸 왜 그걸 해? 그냥 하지. 아니, 얘가 이렇게 팔을 많이 못 올리더라고. 아니, 근데 여기에서 났어, 여기에서. 그쪽에서 다 보였겠네. 땀이 안 나서 왼쪽은 했는데. 그렇게 많이 안 났어. 진영! 드디어 났다. 아, 우리 그 드디어 갓세븐이 네가 부르는 나의 이름으로 컴백을 했습니다. 일단 박수 한번 주시고. 일단 진영 씨, 이 노래 한번 좀 살짝 좀 들려주세요. 아, 그럼요. 예, 한번 좀 진영 씨, 우리 갓세븐. 아니, 안무랑 뒤가 진짜 장난 아니더라고. 아, 이제 제대로 나오는구나. 몸 푸는 것도 달라. 와 가벼워 몸이. 가볍다. 일단 몸이 가벼워. 야. 몸이 가벼워, 일단. 가벼워. 우리랑 다르다. 야, 가볍다, 가벼워. 와. 점프를 엄청 가볍게 하네. 진짜 섹시하다. 우와. 어이구야. 우와. 어이구야. 우와. 소민이가 미칠만 하네. 야, 잘한다. 미칠만 해. 소민이가 진짜 여러분 보셨는지 모르겠어요. 진영이가 딱 나서 준비할 때 하나하나 담더라고. 하나하나 눈에. 또 틀렸어, 지금. 몸 푸는 것도 달라. 눈에 담아. 눈에 담어. 야, 이거 오랜만에 내가, 눈에 사프라치네. 담더라고. 저 약간 세찬이가 지영이 약간 의식하는 것 같은데요. 내가 왜? 이 노래 우리 춤춰도 될 것 같다. 오케이. 내가 형 뭔 세찬아! 우리 춤춰도 될 것 같다. 오케이. 내가 형 뭔 세찬아! 하지마. 했잖아. 아, 여기서 어떻게 춤아? 자, 음악 한번 주세요. 갓세븐 노래 한번 주세요. 춤을 춘다고 양재찬. 어떡해. 야 진짜 촌스럽겠다. 진짜 촌스럽겠다. 진짜 촌스럽겠다. 본거 있어, 본거 있어. 아 웃기다. 아, 이게 내가 제일 좋아하는 부분이다. 아, 미안. 야, 세수하고 와. 야, 세수하겠다. 너무 창피해. 멋있었어. 근데 약간 지영 의식하나 봐. 근데 지금 소민이가 제일 좋아하는 상황이에요. 왜요? 그러니까 나를 위해. 나를 위해서. 난 얘를 위해서. 그러니까 나를 위해서 막 세찬이가 나오고. 상황이 그렇게 됐잖아, 상황이. 오늘이 내 날이다. 그래, 즐겨라. 아, 좋아요. 소민이 드라이 한번 해야겠는데. 왜요? 정수리에 땀이 너무 나는데. 정수리에 땀이 너무 나는데. 여기가 주저앉았는데. 땀나는 건 정수리뿐만이 아닐 거예요. 아 진짜.
강수영! 야, 진영이 또, 진영이 정수리에다가, 진영이 정수리에다가. 아니, 근데 소민아, 이럴 거 왜 진영이를 보고 싶다고 그러냐고. 아니 아니 오늘 이상하게 컨디션이 너무 안 좋아요. 아 왜 그런지 모르겠는데 오늘 컨디션이. 너 복질감부터 말렸어, 복질감부터. 아 오늘 너무 뭔가 자꾸. 어? 가위바위보. 떨려. 왜 이렇게 떨리지? 왜? 왜 떨려? 왜? 왜 떨려? 무슨, 잠깐만, 뭐 데이트야? 지금 뭐야? 아, 야, 뭐 하는 거야? 아니 가위바위보 정말 아니, 뭐. 아니, 잠깐만. 왜? 왜 떨려? 아, 이거 뭐야? 아니 떨린다. 아니 자꾸 떨린다 그러니까. 왜? 왜 떨려? 전소벌이. 시작. 참. 와, 이거 왜 안 잡히지? 참. 와, 이거 왜 안 잡히지? 와, 이거 왜 안 잡히지? 야, 못 잡았어, 공룡이가. 아니, 공룡아. 은근히 허당이라니까? 공룡아, 너 봐주는 거 아니지? 동미야 너 나 봐주는 거야? 아니면 아 진작에 끝날 수 있었어. 아, 벌써 끝났지? 이건 봐주는 거 아니야, 설마? 봐주는 거 같아. 봐주나 봐. 가위바위보. 참. 가위바위보. 참. 와! 공룡이 게임 안 되네. 가위바위보. 참. 와! 빠르네. 아, 공룡이 빠르네. 공룡이 게임 안 되네. 아, 야, 안 봐준다. 야, 안 봐줘. 야 안 맞냐? 야, 게임은 게임이야, 승아. 아, 공룡이 빠르네. 아 괜찮아. 아, 공룡이 빠른데. 아니 잠깐 한 대 더 때리고 안아줘 그럼. 한 대 더 때리고 안아줘 그럼. 아니, 뭐 하는 거야? 한 대 더 때리고 뭐 하는 거야? 아니 안아. 안아.